އައްސަލާމު ޢަލައިކުމް. މި ވީޑިއޯގަ މި ކިޔާދެނީ ޔަމަހާ VX ކްރޫޒާ HO 1050 ވޯޓާ ވެހިކަލެއްގެ އަޑީތެޔޮ ބަދަލު ކުރާނެ ގޮތް. މިކަމަށް ބޭނުންވާނީ ދޯރިއެއް، ޓޯކް ރެންޗް، ރެޗެޓް، އަޑީތެޔޮ ފިލްޓަރެއް، ފިލްޓަރ ނައްޓާ ސޮކެޓް، އަންގި ޖޯޑެއް، ޔަމަލޫބް ފޯ ސްޓްރޯކް އަޑީތެޔޮ ހަމަކާ، އަދި އޭގެ އިތުރުން އަޑީތެޔޮ ދަމާނެ ޕަމްޕެއް. ތެޔޮ ބަދަލުކުރަން ބޭނުންވާ އުޅަނދު ހަމަތަނެއްގަ ބޭއްވުމަށްފަހު ފަހަތު ސީޓު އަދި ކުރީ ސީޓް ނައްޓާލަން. ސީޓު އަޑީގަވާ ސްޓޯރޭޖް ކޮމްޕާޓްމަންޓް ނެގުމަށްފަހު މަސައްކަތް ނިމެންދެން ރައްކާތެރި ތަނެއްގަ ބަހައްޓާލަން. ވޭވް ރަނާގެ އަޑީތެޔޮ ބަދަލު ކުރުމުގަ އިންޖީނުގެ ދެ ދިމާލަކުން ތެޔޮ ހުސްކުރަން ޖެހޭނެ. އެއީ އޮއިލް އެކްސްޓްރެކްޝަން ހޮޅިންނާ އަޑީތެޔޮ ޓޭންކުން. އެންމެ ފުރަތަމަ އޮއިލް އެކްސްޓްރެކްޝަން ހޮޅި ނައްޓާލަން. އޮއިލް އެކްސްޓްރެކްޝަން ހޮޅި ނައްޓާލާނީ ފަރުވާތެރިކަމާއެކު ހޮޅީގައިވާ ހޯސް ކްލިޕްގަ ނަރުކެނޑިއަކުން ހިފާ ކްލިޕް ބޭރަށް ދަމާލުމަށްފަހު ހޮޅި އުފުރާލާނީ. ދެން އަޑީތެޔޮ ޓޭންކްގެ ޑިޕްސްޓިކް މަތިގަނޑު ނައްޓާލާ އަދި ފޮތިކޮޅަކުން ސާފުކޮށްލުމަށްފަހު ރައްކާތެރި ތަނެއްގަ ބާއްވާލަން. ކުރިން ބުނިހެން މި މޮޑެލްގެ ވޯޓާ ވެހިކަލެއްގެ އަޑީތެޔޮ ބަދަލުކުރާއިރު ދެ ދިމާލަކުން އަޑީތެޔޮ ދަމާގަންނަން ޖެހޭނެ. އެއީ ޑްރައި ސަމްޕާ ވެޓް ސަމްޕުން. ކޮންމެ ކޮޅަކުން ވެސް ތެޔޮގަނޑު ދަމާގަތުމަށްފަހު މަސައްކަތް ނިންމުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ސަބަބަކީ އެއްވެސް ކަމެއް އަތުން ދޫވެފައި ނުބެހެއްޓުން. ބައެއްފަހަރު ދެކޮޅު އެއްފަހަރާ ތެޔޮ ބަދަލުކުރަން އުޅުމުގެ ތެރޭގަ ނައްޓާލާފައިވާ ހޮޅިތައް އަލުން ގުޅަން ހަނދާން ނެތޭ ފަހަރު އާދޭ. ފުރަތަމަ ނައްޓާލައިފައިވާ ޑްރައި ސަމްޕްގެ އޮއިލް އެކްސްޓްރެކްޝަން ހޮޅީގެ ތެރެއަށް ތެޔޮ ދަމަން ބޭނުންކުރާ ހޮޅި ފަރުވާތެރިކަމާއެކު ކޮށްޕާލުމަށްފަހު، ތެޔޮ ދަމާ ޕަމްޕުން ޕަމްޕު ކުރަމުން ތެޔޮގަނޑު ދަމާގަންނާނެ. ތެޔޮގަނޑު ހުސްވިކަން ކަށަވަރު ކުރުމަށްފަހު، ނައްޓާލައިފައިވާ އޮއިލް އެކްސްޓްރެކްޝަން ހޮޅި ކުރިން ހުރިހެން ގުޅަންވާނެ. އަދި ދޫކޮށްލައިފައިވާ ހޯސް ކްލިޕް ފަރުވާތެރިކަމާއެކު އަޅުވާލަންވާނެ. ދެން ވެޓް ސަމްޕުން އަޑީތެޔޮ ހުސްކުރުމަށް ތެޔޮދަމާ ޕަމްޕުގެ ހޮޅި ޑިޕްސްޓިކް މަތިގަނޑު ނެގި ލޯވަޅަށް ކޮށްޕާލުމަށްފަހު، ތެޔޮނަގާ ޕަމްޕުން ޕަމްޕު ކުރަމުން ތެޔޮގަނޑު ދަމާގަންނާނެ. މިގޮތަށް ތެޔޮދެމުމަށް ތެޔޮދަމާ ހޮޅި ސަމްޕުގެ އެންމެ އަޑިއަށް ވަދެފައިވޭތޯ ކަށަވަރު ކުރުމަކީ މުހިއްމު ކަމެއް. ސަބަބަކީ ސަމްޕުގެ އަޑީގައި ކޮންމެސް ވަރަކަށް ކުނޑި ޒާތުގެ އެއްޗިހި ހުރުމަކީ އެކަށީގެންވާ ކަމަކަށްވާތީ، އެންމެ އަޑިން ތެޔޮގަނޑު ނެގުމުގެ ބޭނުމުގަ. ތެޔޮދަމާ ނިމުމުން ފަރުވާތެރިކަމާއެކު ތެޔޮގަނޑު ދަމަން ބޭނުންކުރި ހޮޅި ނައްޓާލަން. ތެޔޮގަނޑު ހުސްވިކަން ކަށަވަރުވާނީ ތެޔޮދެމުމަށް ޕަމްޕު ކުރަމުންދާއިރު ހޮޅިން ވައި އަންނަކަން ފާހަގަވުމުން. ރަނގަޅަށް ތެޔޮ ދަމާ ނިމޭއިރު ގާތްގަނޑަކަށް 2 ލީޓަރު ތެޔޮ ދެމިފަ ހުންނާނެ. ތެޔޮގަނޑު ދަމާގަތުމަށްފަހު އަޑީތެޔޮ ފިލްޓަރު ނައްޓާލުމުގެ މަސައްކަތް ފަށާނެ. މިއީ އަޑީތެޔޮ ފިލްޓަރު. ފިލްޓަރު ނައްޓާލުމުގެ ކުރިން ކުޑަ ފޮތިކޮޅެއް ފިލްޓަރާ ދިމާއިން ދަށުގަ ބާއްވާލަންވާނެ. އެއީ އަޑީތެޔޮ ވެހިކަލްގެ ތެރެއަށް އެޅި ހަޑިވެދާނެތީ. ފިލްޓަރު ނެއްޓުމަށް ބޭނުންވާނީ ފިލްޓަރު ސޮކެޓަކާ އަދި ރެޗެޓް ރެންޗެއް. ދެން ފިލްޓަރު ސޮކެޓް ބޭނުންކޮށްގެން ފިލްޓަރު ދޫކޮށްލާނެ. އެއަށްފަހު އަތުން އަނބުރަމުން މަޑުމަޑުން އަޑީތެޔޮ ފިލްޓަރު ނައްޓާލަން. ފިލްޓަރު ނައްޓާލުމަށްފަހު ފިލްޓަރު ޖަހާފައިން ސަރަހައްދު ފޮތިކޮޅަކުން ސާފުކޮށްލަން. މިއީ އާ ފިލްޓަރެއް. ވޯޓާ ވެހިކަލާ ގުޅުންހުރި މޮޑެލެއްގެ ފިލްޓަރެއްކަން ޔަގީންކުރުމަށްފަހު، ފިލްޓަރު މަތީގަ އަޅާފައިވާ ރަބަރު ކޮތަޅުކޮޅު ނައްޓާލަން. އާ ފިލްޓަރު އެޅުވުމުގެ ކުރިން ޕެކިންނާ އަދި ތްރެޑުގަ އަޑީތެޔޮކޮޅެއް އުނގުޅާލަން. އަދި ފިލްޓަރު އެޅުވުމަށް އިންޖީނުގައިވާ ޖާގަޔަށް އާ ފިލްޓަރު ފިޓްކޮށްލުމަށްފަހު، މަޑުމަޑުން އަތުން އަނބުރަމުން ފިލްޓަރު ހަރުކޮށްލަން. ދެން ޓޯކް ރެންޗް 17 ނިއުޓަން މީޓަރަށް ސެޓްކޮށް، ފިލްޓަރު ބާރުކުރަމުން ޓޯކް ކޮށްލާނެ. އާ ފިލްޓަރު އެޅުމަށްފަހު ދެން އަޑީތެޔޮ އެޅުމަށް ތައްޔާރުވުމުގެ ގޮތުން މި މަތިގަނޑު ނަގާ. މިހާރު ވާނީ މި ވޯޓާ ވެހިކަލްގެ ދެ ދިމާލަކުން އަޑީތެޔޮ ހުސްކުރެވިފަ. އެހެންކަމުން އެ ދެ ދިމާލަށް ތެޔޮއެޅުމުގެ ގޮތުން ފުރަތަމަ މިއަޅަނީ ޑްރައި ސަމްޕަށް. އެގޮތުން ކެޕް ނަގާފައިވާ ލޯވަޅަށް ހެޔޮވަރު ދޯރިއެއް ޖެހުމަށްފަހު ޑްރައި ސަމްޕަށް ފަރުވާތެރިކަމާއެކު ތެޔޮ އަޅާނެ. ތެޔޮ އެޅުމުގެ ކުރިން އިހުތިޔާރު ކުރެވިފައިވާ އަޑީތެލަކީ މި މޮޑެލްގެ ވޯޓާ ވެހިކަލަށް ހާއްސަ ޔަމަލޫބް ފޯ ސްޓްރޯކް އަޑީތެޔޮކަން ކަށަވަރު ކޮށްލަންވާނެ. ޑްރައި ސަމްޕަށް އަޅާނީ 1.7 ލީޓަރ އަޑީތެޔޮ. ތެޔޮ އަޅާ ނިމުމުން ދެން ކެޕް ޖަހާލަން. މިއީ ވެޓް ސަމްޕަށް ތެޔޮ އަޅާ ކެޕް. ދެން މި ދައްކާލަނީ ވެޓް ސަމްޕަށް އަޑީތެޔޮ އަޅާނެ ގޮތް. އެންމެ ފުރަތަމަ ވެޓް ސަމްޕުގެ ޑިޕްސްޓިކާއެކުގައިވާ ކެޕް ފަރުވާތެރިކަމާއެކު ނައްޓާލާނެ. އެއަށްފަހު ހެޔޮވަރު ދޯރިއެއް ބޭނުންކޮށްގެން ފަރުވާތެރިކަމާއެކު ތެޔޮ އަޅަމުން ދާނީ. މި ސަމްޕަށް ވެސް އަޅާނީ 1.7 ލީޓަރުގެ ތެޔޮ. ތެޔޮ އަޅާ ނިމުމުން ދެން ޑިޕްސްޓިކާއެކުގައިވާ ކެޕް ޖަހާލަން. ތެޔޮ އެޅިފައިވާ މިންވަރު ޔަގީންކޮށްލުމުގެ ގޮތުން އަލުން ޑިޕްސްޓިކް ނަގާ ތެޔޮ ޗެކްކޮށްލަން. ބަރާބަރަށް ތެޔޮ އެޅިފައިވާނަމަ، ތެޔޮގެ މިންގަނޑު ހުންނާނީ ޑިޕްސްޓިކްގެ މިންގަނޑުން ހައި ލެވެލްއާ ލޯ ލެވެލްއާ ދެމެދުގަ. ދެން ޑިޕްސްޓިކް ފޮހެލުމަށްފަހު ފަރުވާތެރިކަމާއެކު އަލުން ޖަހާ ބާރުކޮށްލަން. އަދި ވޯޓާ ވެހިކަލް 2-3 މިނެޓް ވަންދެން ސްޓާޓް ކޮށްލާފަ ބޭއްވުމަށްފަހު އިންޖީނު ހޫނުވެލުމުން ނިއްވާލަން. ދެން އިންޖީނުގެ ތެޔޮގަނޑު ހަމަޖެހިލުމަށް ކުޑަ ވަގުތުކޮޅެއް ދިނުމަށްފަހު އިންޖީނުގެ އަޑީތެޔޮ އަލުން ޗެކްކޮށްލުން ރަނގަޅު. ވޯޓާ ވެހިކަލް މިހާރު މިވަނީ އަޑީތެޔޮ ބަދަލުކޮށް ނިމިފަ. ދެން ކުރިން ހުރިހެން ސްޓޯރޭޖް ކޮމްޕާޓްމަންޓާ ސީޓުތައް އަޅުވާ ލޮކްކޮށްލަން. އަޑީތެޔޮ ބަދަލުކުރުމުގެ ތެރޭގައި އެއްވެސް ކަހަލަ އާދަޔާ ހިލާފު ކަމެއް ފާހަގަކުރެވިފައިވާނަމަ، ޔަމަހާގެ ސެޓިފައިޑް މެކޭނިކެއްގެ އިރުޝާދު އަވަހަށް ހޯދަންވާނެ. އިތުރު މައުލޫމާތެއް ބޭނުންފުޅުނަމަ، ޔަމަހާ ސަރވިސް ސެންޓަރަށް ގުޅުއްވަން.